ও কটাই ভাই, ছাড়ি ধরো ভাই, আমার পেট ভরা বা। পেট ভরা অইলেও থুড়া চাইরটা খাইলিবে নে। আর লোড লইতাম পারতাম না রে। পারবে, পারবে, পারবে। দেখবে নে, আমি যেলা মায়াপীর, আমার ফুয়ার বউ অলা মায়াপীর, আমার ফুয়া অলা মায়াপীর। আমি তো জানি বা, তুমি কেউরে পাইলে নানি না খাবাইয়া দেও, নইলে আমি যাইগি রে বা, পেট লোড বা। পেট লোড থাকলে তোরা তো খাইতে নাই নি, বুঝছো কি? খালা আমার বৌমারে ডাকছে। ও বৌমা, বৌমা, ও বৌমা। জি আব্বা। ও ভাই, আও চাই গো মাই। আসসালামু আলাইকুম, মন্তাজ চাচা নি বা? আর কইও না গো মাই। এরে, ঘরো খানি যেতা আছে নানি, সব টেবুলো লাগাও চাই। আচ্ছা আব্বা, তানরে লইয়া ভিতরে আইউক্কা, আমি খানি দিরাম। ও কটাই ভাই, কইলাম তো রে বা, আমার পেটো ভুক নাই রে বা, অউ মাত্র খাইয়া আইছি। ও বেটি মাই, বাবারে এক কাপ চা দিলাও রে। চা তো খাইবে রে, বুঝছো নি? আমার ঘরো কিতা দুধ চিনি নাই নি? ভাত খাইয়া খালি বইয়া দুইজনে খালি গফ শুরু করমু, দেখবে ফট করি আমার ফুয়ার বউ আনিয়া নানি আমারে চা দিলাইছে। কইলাম না রে, আমরা সব মায়াপীর। আয়, আয়, আয়। মন্তাজ চাচা, কিতা বা? আইজকু দেখি আমরার বাজি, আইজকু তুমারে বাবায় কিতা মসল করি আনছে নি? আর মাতিস না রে পুত, কইলাম আমার পেটো ভুক নাই, অউ মাত্র খাইয়া আইছি, বাজারো যাইতাম, পথ থাকি টানিয়া লইয়া আইছি, অত এক রুকা। অইলে আমার ফুয়া মনাই, আস্তা গাঁওর মানষে এক নামে চিনে, দুষর মাঝে দুষ, একটু বেশি মাতে। মন্তাজ চাচা, তুমি জানো নি বা ই খবর? আমি গত কাইল উগান্ডা থাকি আইছি বা। ইয়াল্লা, অউ তুমি কিলা মাতরায়? দেখি তুমি ঘরো যাও চাইন, ঘরো যাওগি। না, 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 না। লেমটা থাকি যে বেটা আমারে চিনে, যে বেটার বাড়িত খেলাইয়া দুলাইয়া বড় অইলাম, অউ বেটার গেছে তাইন নয়া পরিচয় দিরা। কইলাম না নি, দুষর মাঝে দুষ একটু বেশি মাতে। ও বেটা, যাও চাই তুমার চাচারে লইয়া ঘরো যাও, দুইজনে বইয়া ভাত চাইরটা খাইলাও। তুলো না, এক কাম করো, ঘন করিয়া একটা গেলাসর মাঝে এক গেলাস তেতর শরবত লই যাও, আইনা মন্তাজ চাচারে দেও, যাও। অউ হুনইন চাইন আব্বা, আপনে কইরা আমি ভাত খাওয়াইতাম, ভাত লইতাম, তাইন কইরা আমি বুলে তেতর শরবত আনিয়া দিতাম। ও বেটা, ভাত খাইয়া চা খাউক আর শরবত খাউক, খাইবো নে, তুই ইতা কিতা লাগাইলি? না রে বা ভাই, আমার লো প্রেশার বা, আমি তেতর শরবত খাই না। তুমি খাওয়া লাগবো গুলামর ফুয়া, নাইলে বাড়িত থাকি অউ মাত্র যে খাইয়া আইছো, ইগুন মস্ত গিলা না? আর বার কি জালতি আরম্ভ করছে। আরে মন্তাজ, তুই ঘরো। আগে তার তুই তো আমি বলবো, খাইতে অইলে। এরে, আব্বার লগে ইতা কিতা লাগাইছো তুমি? ডেইলি তান লগে কাইজ্জা না করলে কিতা তুমার অয় না? বেটা ডেইলি বলে, একগু বাড়িত লইয়া না আইলে বেটার অয় না নি? এরে হুনো, খালি আমার লগে চিল্লাইও না, মাঝে মাঝে বেটারও কুদাম উদাম দিও। আব্বায় তো বাদ কিচ্ছু কররা না। আর হুনো, আমি না নি তুমার লাখান অত বেয়াদব নায় যে আব্বার চউখর উপরে চউখ রাঙ্গাই আমি মাততাম। জামাইর বায় তো ঠিকউ পারো ফেফড়ি লইতে, তখন তো মনো করো নিজরে কিতা বিলাই ফিটরা। ইয়াল্লা, ইয়াল্লা, আস্তে। ইজ্জত তুমারও যাইবো, আমারও যাইবো। ভাত চাইরটা খাইতে অইলে চুপচাপ করো। আর ভাত খাইয়া কিতা করতাম? ভাত খাইয়া কিতা করতাম? গাওয়ালে খাউক্কা। বেটা এমন এক কাম করে, রাস্তাঘাটে যদি মানুষ পায় না, মানষর বাড়িত যায়গি, গিয়া লইয়া আইয়া বাড়িত, না খাওয়াইতো, উগার খালি করে তো মনাই। আর বেটা, উনে রুনা, ইটা খালি আমরাও লাগে না বেটা। ও তুই, আমার ভাই রে, ও তুই, আচ্ছা, আচ্ছা, খালা। এই, তোমার কি একটা? ও, ও, আমার কথা হুন রে বাবা, চাইরটা ভাত খাইলিছি করি ভুল করিছি নি। আর আমি খেয়াল করছি নি কেন তুমার ঘর করি। আমার ঘর করি কয়দিন খাইছস? ও মা, স্যার, রে বাবা, তো ও লাগে। 3 দিন। ও মা। হ্যাঁ? আচ্ছা ভাই। 3 দিন তুই খাইছস তো? স্যার, রে বাবা, হেরান অই গেছি। হেরান অই গেছি রে বাবা, ছাড়ি দেও রে বাবা, ছাড়ি দেও। ও মতই, আমি তুমার বাগনা নায় নি বা। তুমার ঘরো আমি একবেলা খাওয়ার দাবি রাখি না নি? চুর আবার বাগনা অইছিলা। এই রমজান আলী, আমার একটা কথা কছাই তুই। চুরি ছাইড়া ভালা অইতে কুনদিন? বয়স তো কম অইছে না বেটা, কাম কাজ করি খা। ও, এক কাম করো, চুরি ছাড়ি দিমু, আমারে 20,000 টেকা দিলাও। 20,000 টেকা? অয়। 20,000? এই, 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 কোনদিন না? কোনদিন না? মতই ভাই, মতই ভাই, কিতা লাগাইছো তুমি? কিতা লাগাইছো? কিতা অইছে রে রমজান মামু? আমি 200 টেকা পাইতাম বা। ও 200 টেকা খুঁজছি, অখন আমার লগে মাইর লাগাইছো। দেখলা নি? এ বেটা, এই, অত বড় বেইমানি মাতস কিতা? আমার ঘরো গিয়া চুরি করি ভাত খাই আইছস, আমি ভাত খাইতাম কই গিয়া? বড় বেইমান মানুষ তো। কিতা রে রমজান মামু? তুই এবো তা খাইছলো ছাড়ছত না? চুরি করি ভাত খাওয়া, হ্যাঁ? কিতা করতাম রে বাবা মামু? পেটো ভুক লাগলে সহ্য করতাম পারি না। তে তো তুমি তাইন আমারে টেকা পয়সা দিয়া চালাইতায় বা। ও বেটা, বাগিনা রমজান আলী, তোরে একটা বুদ্ধি দেই মুই, মোর বুদ্ধিটা হুন। আমি দেখছি টমটমে এক ফকির বেটায়, ফকির বেটি ছয়গু লইয়া পয়েন্টে পয়েন্টে দেয়। ই ছয় বেটা, ছয় বেটি অইলে বেটার বউ, বুঝছস নি? বালা মালদার অই গেছে বেটা। তুই এক ফকির বেটি বিয়া কর, ফকির বেটি ভিক্ষা কইরা কইরা আইনা পয়সা জমাইয়া তোর পকেটো দিবো, খাবাইবো, আরামে ঘুমাইবা, শান্তিও পাইবে রে মনা, বুঝছস? কিতা কইলে রে? হে, আমি ফকির বেটি বিয়া করব। ওই যে, কুস্তি লাগাইছে। ও মাই, স্যার, ও মাই, ও মাই, মতই ভাই, মতই ভাই, স্যার। ও মাই গো। এবারে যা, ও মাই গো, ও মাই গো, আফজল মামু দেখছো তো? সাক্ষী রাখিও। তুমি সাক্ষী রাখিও, আমি লইমু। লইবে, লইবে, লইমু আজকে। লইবে নে। খাইছলো তো বেটা, খাইছো। ও মাই গো। না রে মতই ভাই। হ্যাঁ? ইটা তুই ঠিক করছস না। কিতা ঠিক করছি না বা? আমি ভাত তরকারি রান্দা থুই আইলাম। কও চাই, গপ গপ অইয়া হে খাইলিতো নি, হ্যাঁ? আমার পেটো জ্বলের, ভুকে পেটো জ্বলের, খাইতাম পারাম না, আমি দুঃখে মারছি। ভাত তো চাইরটা খাইছে, আর তো কিচ্ছু খাইছে না। আরে ভাই, দুনিয়ার সবচেয়ে বড় অইলো ভাত। ভাত দুন পেটো থাকে, দেখবায় পেট শান্তি, ফিট শান্তি, দুনিয়ার সব। আচ্ছা, এখন তোর ডেক খালি তো আয় আমার বাড়িত আয়। হ্যাঁ? আমার বাড়িত আয়, আমি তোরে ভাত খাওয়াই। কুনুগুরে না পাইলে তো আমারও খালি অইতো নায়, দেখি যে মার। আসসালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম সালাম। কিতা রে রমজান আলী, খাড়া চাই। তোর চেহারা তো মলিন কেনে রে? উড়া খাইছি চাচা। কার ফুয়ার অত বড় সাহস, তোর গাত আত তুলিলিলো, বুঝলাম না। ও চাচা, হ্যাঁ? চুরি থামাই গেছিলাম, আর ধরা খাইলিছি। ও হালার বেটা রে, এ রে, এখনো চুরি চামারি ইতা ছাড়ছো না নি? জীবনে উড়া খাইতে তো কম খাইলায় না। কিতা করমু রে বাবা, হুরু থাকতে মা বাপ হারাইলিছি, লেখাপড়া কিচ্ছু জানি না। হুন রে বাবা, জীবনে লেখাপড়া না জানলে তো চুরি করি খাইতে অইবো, এমন তো কুনু কথা নায় বেটা। দরকার লাগে মাটি কাটিয়া ভাত খা, রিক্সা চালাইয়া ভাত খা, ইতাত শরম নাই বেটা। ও চাইরটা ভাত খাইবার লাগি রে বা চুরি করি। আমি মাইনষর ঘরো হামাইয়া ভাত চাইরটাউ খাই, আর তো কুন্তা চুরি করি না রে বা। ও মাই, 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 ইতা কিতা কস বে? খালি ভাত তরকারি খাস নি, তুই তো দেখিয়ার ভাত চুরা। ডাকিলাও রে বাবা যে ছাতা, পেটো ভুক লাগলে আমি সহ্য করতাম পারি না। যে ঘর সামনে পাই, অউ ঘরো হামাই যাই। ও মাই, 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 ইতা কতদিন ধরি কররে বুঝছত নি, হ্যাঁ? ইলা চুরি করি খাওয়া থাকি বেটা, কাম করি খাওয়াত লাভ। পারি না রে বা চাচা, আমার হার্টর সমস্যা, কুনু জাত কাম করতাম পারি না। বুঝছি, আল্লায় তুমারে মনে অয় খিল মারিয়া রাখিছইন। আচ্ছা, বাকি জীবন কিতা নিয়ত করছো নি, অউ বলা চুরি করি করি কাটাইলতায়? না বা চাচা, আশা আছে, বড় লোকর ফুড়ি এগু যদি পাই, বিয়া করিয়া ঘর জামাই অইযিমু। আল্লাহ, আল্লাহ, সুতিয়া। ইতা বাদ দে, আয় চাচার লগে ভাত চাইরটা খাইয়া আইবে নে। তুমি তো রে বাবা আমারে এক বেলা খাওয়াইবায়, রাইত আবার আমারে কে খাওয়াইবো? হাসানি। আচ্ছা, রাইত পর্যন্ত যদি বাঁচিয়া থাকো, তে চাচার বাড়িও খাইলিবে না, আইও। বুঝলাম, রাইতও খাওয়াইলায়, কাইল সকালে আবার আমারে কে খাওয়াইবো? আল্লাহ, আল্লাহ, বেসবর বাচ্চা রে। এক কাম কর, তে বাকি জীবন আমার বাড়িত থাকিয়া অউ খালি ভাত খাইবে আর ঘুমাইবে। ও বা কটাই চাচা, তুমার কিতা ফুড়ি নুড়ি নাই নি বা? হুন রমজান আলী, সীমা ছাড়িস না কইলাম, বুঝছত নি? নাইলে তো ভাত খাওয়ানি দূরর কথা, উষ্টাইয়া তোর পেট ভরিলিমু। ও বাবা রে, উষ্টাইলে পেট ভরে না, হুনছি পিছ দুয়ার ফাটে। তুই যাইবে নি আমার লগে, না অনো খাড়াইয়া ফাতলামি করতে? তুমি আমারে নিয়া রে বাবা খাবাইতে পারতে না, আমার দেড় বল ভাত লাগে, দুই ঘট্টা তরকারি। আয়, যত সময় তোর পেট ভরছে না, অত সময় গলা পর্যন্ত তুই খাইবে। ইটা কটাই মিয়ার ওয়াদা। হাছাউ কইরায় নি কটাই চাচা? অয়, অয়, তবে শর্ত অইলো একটা, বুঝছো নি? তুমার পেটো ভুক লাগলে চুরি করতে পারতায় না, আমার বাড়িত গিয়া খাইলিতে অইবো। আচ্ছা, যাও, দেখি কয় প্লেট খাওয়াইতে পারো। আও। আও, আও। ও বৌমা, বৌমা। কি? ও ভাই, আও। আয় বেটা, দেখবে। আব্বা, বালা করছইন আজকে সকাল সকাল আইছইন। আমরাও আজকে এখন পর্যন্ত খাইছি না। আচ্ছা, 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 কারে লইয়া খাইতায়? আইজকু বেটা কারে ধরিয়া লইয়া আইছো, চিনো নি তুমি, হ্যাঁ? ও হুনো চাই বে, বাটুর ফুয়ার মাত। বেটিয়ে কিলা চিনবা বে, বেটাইন্তরে চিনবো কিলা বেটিয়ে? এরে হুনো গো মাই, ই অইলো গি আমরার মশই ভাইর ফুয়া রমজান আলী, বুঝছো নি? নাম করা চুর। আমরার গাঁওর মাঝে ইলান কুনু ঘর বাকি রইছে না। হে যে ইতা ঘরাইন্ত গিয়া ভাত তরকারি চুরি করি খাইছে না, বুঝছো নি? যাকে বলে ভাত চুরা। ও বা কটাই চাচা, আমি চুর অইলেও রে বা, আমার একটা মান সম্মান আছে। তুমার ফুয়ায় কিতা কিতা লাগাইছে? ইখান ঠিক, এরে হুনো, প্রতিটা মানষর তার অবস্থান থাকি একটা সম্মান আছে। ই সম্মানটারে পুত, বুঝছো নি, তুমি বজায় রাখতায়, বুঝছো নি? বাবা রে বা হুনো, ই ভাত চুরা পক্ষ লইয়া তুমি মাতিও না, টপ পারি ওগুরে বিদায় করো। আচ্ছা, এরে হুনো, হে যদি ভাত চুরি করে, ভাত চুরি করিও খায়, তাহলে তো আব্বায় ভাত খাওয়ানির লাগিও আনছইন কেনে? তে তো হে তো আর কিছু চুরি করতো নায়। কারেক্ট কথা কইছইন আমার বৌমা, এরে হুনো, যে জিনিস হে চুরি করতো, ই জিনিস তো আমি তারে দিরাম। ঠিক কইছি না নি বেটা রমজান আলী? না রে বা, ইতা বেইজ্জতি খানি খাইতাম নায়। চুরি করি খাইলেও মাইনষে ইতা কথাবার্তা কয় না। কইবো কিলান্তে বেটা? তুই খাইরে চুরি করি। চুরি করি যদি খাস, কুনু মাইনষে দেখে নি তোরে গাইল দিতো, হি? দেখরায়? চাইয়া দেখো, পায়খানা খাইতে খাইতে পেটি করে কিলা মটকি বানাইছে। মনে অয় তুমি মনে অয় তুমার সীমা অতিক্রম করিলায়। হে চুর যদি অইয়াও থাকে, তারপরেও হে আমার বাড়ির বর্তমান মেহমান, বুঝছো নি? আমি তারে লইয়া আইছি। বাবা, হুনো রে বা, যেহেতু লইয়া আইছো, তারে আগলো চাইরটা খাওয়াইয়া বিদায় করো। এরে তুলো না, ওগুরে চউখে চউখে রাখিও, চুর। আচ্ছা, হুনো, তুমার মুখটা বন্ধ করো। বেটা যেছাতা অউক, আব্বায় যখন আমরার বাড়িত লইয়া আইছইন, আমরার বাড়ির মেহমান, আর মেহমানরে অসম্মান করা কিন্তু ঠিক নায়। না, না, তাইলে খেতে এখান দিয়ে উড়ে তুই তো, কোথায় গিয়া? ওই, যাও গো মাই, ভাত লউগি যাও, বুঝছো নি? আমরা হকলে মিলিয়া একলগে খাইলিমু। বাবা, লগে অখান কইয়া দেও, আমার পেটো ভুক লাগলে তুমার বাড়ি আইয়া খাইমু, আর নাইলে বাদে তুমার ফুয়ায় মাইর লাগাই দিবো। কিতা কইলে রে চুরা ফুয়া, হে? কিতা কইলে? তোর যখন পেটো ভুকে ধরবো, অখন টপ পারি অখন আইয়া খাইতে, এই? তুই কিতা আমার বাবার 12 মাইয়া কাস্টমার না কিতা? ও বাবা, দেখছো? হ্যাঁ। তুমার ফুয়ার বউগু দেখলাম তো ভালা মানুষ। বলে, ফুয়ার তো দেখলাম ফাত্তর বা। আমি খাইতাম না, এরকম যাইরাম গিয়া। না, না, ইলা যাইবে কিলা? তার যদি ভালা লাগে না, এ পরে খাইবো নে, আমরা খাইলে যাই, পরে। ও লোক, পাত্র, পাত্র। সাঙ্গ তুলিয়া খাইলিও নিয়া, সাঙ্গ তুলিয়া গাওয়ালারে লইয়া। ছি, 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 ই বাড়িত আর থাকতাম না। ছি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, সারা ডাইল মুড়ো হারাইছে বেটা। আফজল কই বেটা? ও আফজল। ইয়া আল্লাহ, আব্বা, আপনে বাজারো গেলা, তে খালি আত কেনে? আর মাতিও না গো মাই, কটাইয়ে লইয়া গেছে গি পথো পাইয়া বাড়িত নিয়া নানি আমারে জুরে জাতি খাবাইয়া সময় কইয়া বাদে বাজারো গিয়া দেখি কুন্তা নাই। কিতা? ও হুনো নি বেটি, তুমারে কইছলাম তুমার হউররে ফাটাইতায় না, তুমি আফজলরে ফাটাইতায়। দেখছো নি, পাইছো নি হিসাব? হায় রে হায় আম্মা, আপনে এক মাত মাতলা, তানরে আপনে পাইতা কই, হি? আর ও এক বেটা, তাইন বাজার করি কিতা কিলা আনবা? আব্বা, আপনার যে ফুয়া নানি, বাজারো ফাটাইলে মাছ আনতে আনতে রাস্তাত পেট বার অই যায়, তরকারি আনতে আনতে তরকারি পচা, ইতা ফাটানি থাকি না ফাটানি বালা। আপনারে আমরা ফাটাইলাম, মুরব্বি মানুষ কই দেখি উনি আনবা, খাইমু পেট ভরি বালা জিনিস, হাজমা জিনিস। আর আপনে কিতা করলা? নিজর পেট নিজে ফালি আইলা, আর আমরা সারাটা ঘর উপাস। ও বালা। খাও, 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 হাজমা জিনিস খাও, হাজমা জিনিস খাও। তুমারে আমি কিতার লাগি ফাটাইছলাম? তুমি না সোনা, যে বারা বাড়ছো, আমার আসল চেহারা যদি তুমারে না দেখাই, তে তুমি ঠিক অইতায় নায়। আম্মা, এখনো বাড়ছে না, আমি দেখাই লউক্কা। দেখাই লউক্কা, আম্মা, ইতা মানুষর চেহারা না দেখাইলে অইতো না। কিতা খাইতাম, কিতা খাইতাম, উপাস থাকতাম নি? ও বাবা, ও বাবা, তুমার হরিরে আটকাও, হরিরে আটকাও, বুঝছো নি? আফজলরে বিয়া করার বাদ থাকি তুমার হরি আর ইতা খাইছলত ছাড়ি দিছিল, বুঝছো নি? ইতা রূপ আর দেখাইছিল না, ইতা আগর খাইছলত তাইনরে আল্লার দুয়াই। আমার কথা বুঝ, আমি কিতার লাগি আনছি না মাছ তরকারি জানোস নি? ও বেআমলে আমারে পথো পাইয়া জোর জবরদস্তি করায় নিয়া তো ই লঘু লঞ্চনা করছে। এ ঘরো ডাইল নাই নি? ডাইল, আজকে তুমার মন নগু ভাঙমু, মানে আমি ডাইল বানাই আমি তোকে হরম। আম্মা, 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 কিতা লাগাইছো তুমি? প্রত্যেক দিন তুমরার খালি খেটখেটি, বালা লাগে না। কিতা অইছে? আমি কই, এই, বন্ধ কর বুঝি। আমি কই রে, বুঝ, হুন, বুঝছস নি? কটাইয়ে রাস্তাত পাইয়া আমারে খানিত নিছে গি, আমি মাছ তরকারি আনতাম না নি, গিয়া আর পাইছি না বাজারো, তাই আমারে বহুত কটাইয়ে খানিত নিছে গি, এরা বন্ধ করবায় নি? বন্ধ কর। তুমি মাতো কেনে অতটা? কিতা রে বা আব্বা? আস্তাটা জীবন মাইজির লগে সংসার করলায়। দেখলায় মাইজি কুন জিনিস, কুন ধরনর মানুষ। আর অউ মাইজির লাখান একটা চিজ আমারে গছাইয়া দিলায় তুমি। কিতা, কিতা, কিতা? তুমি কিতা কইলায়? আমারে ইজ্জত দিরায় না নি? আম্মা, আপনে মাতউক্কা, আমি হেরান। আম্মা, আপনে মাতউক্কা। মাততাম গো মাই, হে অইছে কি তার বাপর লাখান, আমি যেলা তার বাপরে ঠিক করছি, তুমিও অলা তারে ঠিক করো। ঠিক আছে। এ রে সোনার চান, হুনো, অউ যে মাত মাতলায়, খানি যে অখন আনছইন না, তুমি সহ আমরা নু উপাস থাকমু। কিতা করবা, হেতে না কইবা, "সুমি, রানলে না কিতার লাগি বে?" বৌমা, ইতা কিতা হালত লাগাইছো বেটি? আরে, আমারে বাতাসা ইউনা মাইনষর সামনে মারছে না, যেতা করবার ঘরো নিয়া করিও। আব্বা, তুমি কিতা কইলায়? তুমি তো বাপ নামর কলঙ্ক। ও তুমার বৌমারে তুমি কিতা শিখাইয়া দিলায়? আমারে ঠিক করতো না নি? ও সোনার চান, হুনউক্কা, আমি তো দুধর বাইচ্চা না, যে তাইন আমারে মাইর শিখাই দিতারা, আমি মাইর শিখাইয়া তুমারে পিটতাম। ইতা আমি আগে থাকি ও, পিটে লাইছো, শরীলে হাত দিলাইছো। আচ্ছা, আব্বা, ইতা বাদ দেও। কটাই মিয়ার গেছে কেনে গেছলায়, কও চাই? আমারও নিছে খাইতাম বুলে। তখন খাইয়া কিতা পেট ভরছে নি? আচ্ছা, তুমার তো গুদাম ভরিলিছো, আমরা সবর গুদাম খালি, এখন আমরা কিতা খাইতাম, ব্যবস্থা করি দেও। ওই, ওই, এরে, এক কাম করো, আও না, আমরা বন্দর একটা রেস্টুরেন্ট আছে না, কিতা একটা নাম আছে, বুফা উড়িছি। ওগু তো আমরা যাই, আজকে উপাস থাকতাম নি। টেকা আছে নি? এই সপ্তাহের মাঝে তো কাম কাজ করছি না কুনতা, টেকা পাইতাম কই? রেস্টুরেন্টো গিয়া খাইতাম। আরে বাপ, কই আপনারে খাওয়াইবো, ও বেটি, ঘরো আও, তুমি আর মানুষ পাইলায় না, তারারে খাওয়ানোর কথা কইয়া। দিমু তোমার, আই দিমু। আই তো আর উপাস থাকা লাগবো, বাপ বেটারে আমি দেখিয়া লই। হয়তো, তুমি আমার লগে লাগি গেলে, লাগি। কাকু, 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 ডরাই ডরাই কই যাও বাজান? বাবা রে, ও কটাইর লাগি ডরাইরাম, বুঝছো নি? যেন পায় অনো ধরিয়া নিয়া খাওয়াইবার লাগি বেহুশ অইয়া ইচ্ছা করছে না, অত বড় ট্যাঙ্কির মাঝে আর কতটা ধরিলিতো। ও, ইখান তো ঠিক আছে, এখন ওই খাইছলত আমল গেল না নি? কিলা যাইতো তে? বদ খাইছলতর বদ খাইছলতি যায় নি, কইলাম রে বাবা, ই পেটর যেদিন লাগবো গিয়া খাইমুনে তোর বাড়ি। ও, তোমার পেটর তো ছোট। ও, অত বড় ট্যাঙ্কির মাঝে যাতে ইয়া যায় আর আই দি। ও বা কাকু, হ্যাঁ? উনি বেটায় আনামত গাঁওজুরি মানুষরে নে খালি খাবায়। হ্যাঁ। মরে তো একদিন নেও খাবাইলো না। তোরে কিলা খাবাইতো? তুই বেটারে হবায় দেখলে হবায় দৌড় দে, হবায় দেখলে হবায় দৌড় দে, তো কিলা খাবাইতো তোরে? ঠিক আছে রে বো কাকু, এখন তো নি মুই বেটার সামনে পড়মু, দেখমু নে খাবায় নি। ও কাকু, এমনে খানি টানির আইটেম টাইটেম কিতা বা? মুরুগ টুরুগ, খাসির মাংস টাংস, বুনা টুনা, তা খাবায় নি বেটা, ডিম টাম? না, খানি ঠিক আছে, মাছ, মাংস, দুধ, কলা, হকলতাউ খাবায়, বাদে আবার চা খাবায়। তুমি যা খাইতায় পারো, তার গেছে কুনু আপত্তি নাই। অইলে বুঝতে অইবো তো তুমার পেট ভরা না খালি, হে তো দুইখান বুঝেও না, চায় তুমি খালি খাইতায়, আর হে খাবাইতো, এবলা বাদ বাকি মানষে সব সব বুঝেও না। যাও রে বাবা, আর যেদিন সামনে ওরকম খাইও আইমু মই, বুঝছো নি? এমন না, বাবা, ও ভাই, আছে না, ভাই, আছে। কিতা বা? তোর বাপর কারণে কিতা আমরা গাঁও দেশ ছাড়ি দিতাম নি? আরে, আমার বাপে কিতা করছে? কিতা, কিতা বিয়ামলি যারে ভাই, তারে নিয়া ডেকি ভরিয়া খাবাইলিতো। এ বেটা, এই লম্বা মাত মাতিও না। দুসরা কালাম মারিও না, বুঝছো নি? তুমরা যে গুলাম, গুলামে গুলাম রাখিলছে, বুঝছো নি? ও তাল কররা। আমার বাপে তুমরারে ওয়াক করি নিয়া খাবাইরা, আবার তুমরা গিয়া পেট ভরি মুরগি ফুলাইয়া খাও, খরাপর বাচ্চা। মুরব্বি, এ চুপ বেটা। মুরব্বি। এর মাঝে আইয়া উঠিয়া কও, আমার বাপে ওলা, ওলা, OLA, OLA. নানি বাপর বদনাম গাও, পেটো ইয়া খাইয়া আইয়া। তোর বাপে বুঝতো না নি, পেট মানষর ভরা আছে কি খালি আছে, পেটো ভুক লাগলে না খাইতো, তোর বাপর বাড়ি বকরার বাচ্চাইন্তরে খাওয়াইতো না, জীবনে তো তুমরা ইতা বালার জিনিস নাড়া পড়ে না। তোর বাপর বাড়ি গিয়া তুমরা জীবনে তো নাড়া পড়ে না। আঙ্গুল তুলিয়া মাতবা না, আঙ্গুল। অফ যাও, অফ যাও, অফ যাও, অফ যাও। যা একদিন যাইমু নে, দেখমু নে, খাইয়া তোর বাপে কিতা খাওয়াইন বেটা। না, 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 ইতা ফেম আমার বাপে করইন না। বেটার যারে বালা লাগবো, যার মর্জি অইবো বেটা, ও বেটারে নিয়া খাওয়াইবো, বুঝছো? তুমার বাপরে রে বাবা কইও, অন্তত আমারে ডাকতা না, আমি আর যাইতাম না। ও আরে উঠে লম্বা মাত মাতছি না, বুঝছো নি? জীবনে তো বালা কিছু নাড়াও পড়ে না। ও আমার বাপে লইয়া গেছলা, বুঝছো নি বা? দই, মাছ, সুলাব, আখনি, গরুর গুস, ডিম, সবটা খাওয়াইয়া দেই। আমি যাইরাম, তুমার তাহলে বেজার থাকো। খরাপর বাচ্চা নকল, খরাপর বাচ্চা, তুমরা তো জীবন জিন্দেগি তা খাইতে না। আরে, এরে, ইলিশ মাছ টিলিশ মাছ, ডিম ডাম মিলে নি? সবটা আছে, আমার বাপর লগ ধরি। সবটা আছে ভাই বোন। আচ্ছা। তুই তো ইটা বুঝতে না, তুই অইলে কি অকটা? হ্যাঁ, এখানে যাই, এখানে যাই। আচ্ছা, ডিম ডাম ইলিশে মিলে তো? মিলে, মিলে। এই কাকু, যাই গো। আচ্ছা, আচ্ছা, যাও। ডিম ডাম মিললে বালা। ইলিশে ডিম ডাম বহুত দিন ধরি খাইয়ার না রে বা। আছে যে কোনো বাড়ি? দেখি না। ও মন্তাজ আলী, মন্তাজ আলী, ও মন্তাজ আলী। সালাম আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম। ওটা, তুমার বাপ কই? চাচা, আব্বা তো ঘরো নাই। আউক্কা, বইবা। না, বইতাম নায় গো মা, ইতারে আমার দরকার আছিল, কুনানো গেলে ভাই? কেনে বা, খাওয়ানিত লইয়া যাইতায় কিনা কিতা? ওই, ওই, আচ্ছা, দিন ধরি তুকাইরাম, হাগাটান কই গিয়া যে মরলো? ও চাচা, এখন কিতা বাড়ি থাকি মানুষ ধরি ধরি নেওয়া আরম্ভ করিছইন না কিতা? ইতা কিতা কয় বেটা তোর বউয়ে? এই, আমি কিতা খুশ করনি রে, মানুষ ধরিয়া নিতাম গি? চাচা, আপনার ডরে আব্বা বাড়ি থাকি বার অওয়া বাদ দিলাইছইন। মিছা মাতরে কেনে রে বাবা, তোর বাপ যুদি বাড়িত থাকতো, তে তো লড়ছড় পাইলাম অনে। তুই নু কইলে তোর বাপ বাড়ি থাকি বারয় না। ইতা তো একটা কথার কথা কইলো। কটাই ভাই, আপনে তো কিতা লাগাইছইন? হুনো গো বইন, আল্লায় ফুয়ার বউ আমারেও এগু দিছে, অইলে তুমার ইগুলাখান বেকাটা নায়, বুঝছো নি? আমি তো মানষরে মায়া করি নিয়া খাওয়াই। হুনলানি বেটার মাত, হি? কুনতা তো কওয়া যার না, কিতা মাতে? আচ্ছা, তুমি বন্ধ করো। চাচা, হ্যাঁ? প্রত্যেক দিন খালি আমার বাপরেউ মায়া করো, বুঝলাম না কুনতা। কেনে, কুনতা কইতায় চাইরায় নি, বুঝাইয়া কও চাই চাচারে। কইরাম, আব্বা যখন বাড়িত নাই, তে আমারে নেওগি, দেখি কি এমন ধন দিয়া তুমি খাওয়াও। ইতা কিতা মাতস বেটা? তুই কিতা যাচিয়া যাইরে গিনি? ওই, ওই, এরে হুনো, আন্তাজি পাগলর লগে নাচিও না, না করলাম ও। ঠিকউ কইছো গো ভাই, আমি পাগল। অইলে গো মাই, ই পাগলামি করিয়া না নি বা আরাম পাইবে। ও, তুমার আরামর লাগি কিতা গাঁওর মানুষ নষ্ট করিলাইতায় নি বা? আহা, সুমি, তুমি মুখ বন্ধ করো। কটাই চাচা, আটো, আজকে আমি তুমার দাওয়াত। ও বেটা, তে কাম কর, তোর মারে আর তোর বউরেও লইলা। ও, হুনছো নি? বেটায় কিলা খিজালতি করে। এরে, আমি তুমারে না করলাম ও, তুমি বেটার লগে যাইবায় না। ওই রে ফুত, কুনবা নিয়া কটাই ভাইয়ে কুনু বেশাবো ফালাই দিবা তুমারে। ওই, ওই। এরে হুন, মাঝে মাঝে বুঝছো নি, বউটা যাই গেছে বেটা। হ্যাঁ? দেখরায় নি বুড়ার সাহস। সুমি। আমার জামাইরে হিকাইয়া দের কিলা আমারে ফিরতো আম্মা। সুমি, তুমি তো কিতা লাগাইছো? আচ্ছা, আইও, আইও, আইও। আচ্ছা, আচ্ছা, আচ্ছা। ওই, এই, এই, এক কাম কর, মাঝে মাঝে বদলাই লাইছো এটা। হুনরায় নি বদলাই তো, আমি আরেকবার পাইলে ও বুড়ারে দেখবায়, আম্মা করো। একটা বিষয় আছে দাদি, সঙ্গ গুণে লুয়া জলে ভাসে, বুঝছো নি? সঙ্গ যুদি বালা থাকে, তে তুমি বালা, সঙ্গ বাদ তো তুমি বাদ, বুঝছো নি? চুরর লগে থাকিয়া কেউ হির অইছে না, হিরর লগে থাকিয়া কেউ চুর অইছে না, বুঝছো নি? ও কটাই ভাই, হ্যাঁ? আমার ফুয়াগুরে লইয়া কই যাও? ও হুনো, সেইখান আমারে জিজ্ঞাসা করে, তোর ফুয়া স্বয়ং হাজির, তারে জিকাইলা। ও আব্বা, আমি কটাই চাচার লগে চাইরটা ভাত খানি যাইয়ার বা। এ মাইলে নৌরা, তোর ঘরো ভাত নাই নি রে? ও হুনো চাইমা, থাকতো না কেনে বে, ভাতর লাগি কেউ মরতে কুনুদিন হুনছত নি? ও কটাই ভাই, ইতা কিতা লাগাইলায়? অতদিন চেতাইলায় আমারে, অখন লাগছে নি আমার ফুয়ারে চেতানি? আব্বা, কইলাম না আমি আমার ইচ্ছায় যাইয়ার বা, চাচায় আমারে জোর করে নিরা না। ও, এরে, লাগলে তুইও আইও, কটাই মিয়ার লগে, বুঝছত নি রে? কটাই মিয়ার ডেগো দুই চাইর জনর ভাত এক্সট্রা থাকে। তুমি গিয়া খাইলাও, মন্তাজ আলীয়ে পেট আতো লইয়া থাকইন না। একদিন না খাইলে নানি 7 দিন উপাস থাকতা পারো। কিতা করছি? তোর বাপরে লগে করি নিতে গেলি? না নিলে বাড়িত গিয়া উছলি যাইবো বেটা। ও, এ মন্তাজ আলী, তুই আইও আমার লগে। আমি আবার কুনানো যাইতাম? আর জীবনে রে ভাই আমি তুমার লগে নাই। আচ্ছা রে মন্তাজ আলী, তুই কছাইন, তোরে যতদিন আমি বাড়িত লইয়া গেছি, কুনুদিন তোর অযত্ন অইছে নি? অখানতা কইলা চাই বাইরে কইলা। ইখান অইছে না কুনুদিন, নাকি তুমার ইনো গেলে নাকি অউ ভাত খাও, অউ চা খাও, অউ শরবত খাও, অউ হতা খাও, হতা খাও, বুঝছো নি? মানষর একবারে জরুরত বুঝো না, ছাড়তাই চাও না একবারে। হেদিন বাথরুমো যাইতাম আছলাম, তাও আমারে যাইবার দেও না, আটকাইয়া রাখি দেও। দেখ চাই, অখন তোর বাপরে আমি কিলা বুঝাইতাম রে বাবা, তুইও ক। আমার তো আর আখলে ধরের না। বাবা, আজকে তো আমরার দুইজনর কুনু কাম নাই বা। আইও না কেনে, কটাইচার বাড়ি বাপ ফুয়া দুইজনে একলগে বইয়া খাইমুনে। উপাসির ঘরো উপাসি উঙ্গা কুরসি মুরগি, লাগার এক মাসর মাঝে তুই ভাত খাইছত না। ই গাইলটা তোর উপরে তুই দিলে খাটে, বুঝছত নি? উঙ্গা হাগাটালুর হাগাটালু, ফাট খাটি অই দিরে। এই যাইতে না তোরে তুলা দিলে এই যামগি। আব্বা, আফসে আইও, তুমি না গিয়া আজকে আর উপায় নাই তুমার। উপায় নাই, উপায় নাই, বুঝছো নি? এরে, কারণ আইজকুর রিজেক তুমার কটাই মিয়ার ঘরর লেখা অই গেছে। ও কটাই ভাই, ফুয়ারে তো নিরায় বা, আমারে ছাড়ি দেও, আমার বাড়িত তুরা কাম আছে। কুনু লাভ নাই, আমার লগে আটো, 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 আটো। খাইলে হবে না। আমরা অনেক বরাবর বাকি আই, আমার ঘরো খাইতে, আমার বাবার লগে আইয়া আরো লাম্বা লাম্বা মাত মাতিতে। তুমরার জীবনে ইতা খাইছলায় নি বে বালা মন্দ? তুমরার নাড়ো করছিল নি কুনুদিন, হ্যাঁ? তুমরা তো নাড়ো জীবনেও করছি না। ইয়া আল্লাহ, করাবর, কিতা করাবর। কারে গাইল্লায়? আর কারে? বাবার লগে ইয়া যত গুলাম তার কিন্তু অকলে আইয়া আমার বাড়িত খাইন, তারে গাইল্লায়। বুঝছো নি? আমার ঘরো খাইয়া যাইন, আরো গিয়া রাস্তার মাঝে দূর আস্তে, কুনবা থেকে আব্বা ইয়া কথা হুনিলিবা। হুনইন না তে? হুনলে আমি কিতা করতাম? হ্যাঁ? রাস্তার মাঝে বাড়ি গেলে, গিয়া নানান তানা মাত মাতে। তাইন ওটা তাইন খাওয়ান, তোমার সমস্যা, আমি তো বুঝলাম না। তুমি আব্বার লগে ইলা কিতা মাতো? এরে, হুনো তুলো না। ওই যে মন্তাজ আলীরে যে আনিয়া যে বাবা যে খাওয়াইলা, বালা জিনিস খাওয়াও, সমস্যা নাই। খাইলে কমে না, আল্লায় আরো দিন। অততা দিয়া খাওয়াইলা, গরুর গুস, মুরগর গুস, এর বাদে হাঁসর ডিম, হি, অততা দিয়া খাওয়াইলা, দই পর্যন্ত খাওয়াইলা, এর মাঝে গরুর দুধও খাওয়াইলা। খরাফর বাচ্চায় পারে নি আমার এই রাস্তার মাঝে গিয়া, হি, আমার লগে গিয়ার মারি মারতো। বেটায় উঠিয়া কয়, "বেটা, তোর বাপরে কন্ট্রোল করিস, তোর বাপে যেছা করে টানিয়া বাড়িত আনকি, আমারে কয় যা টানিয়া আনতে না।" অনো খাইলো খাইলো, আর রাস্তাত গিয়া আমার উপরে ঢুল বাড়িয়া। আচ্ছা, ঠিক আছে, ইতা বাদ দেও। আব্বা ই বয়সো আইয়া যদি মানষরে একটু বাড়িত আনিয়া চাইরটা খাওয়াইয়া একটু শান্তি পাইন, মনো তান শান্তি লাগে, তাইন যেন খাওয়াইলাউক্কা না, তুমার সমস্যা কুন জাগাত? হায় রে হায়, কিতা মাততাম অখন কওছাইন রে। তুমি রান্দিয়া খাওয়াইরায়, ঠিক আছে, খাওয়াও, কিন্তু অত কষ্ট করি যে খাওয়াইরায়, খাওয়ানির পরে গাঁওর মানষে যখন গুন গায় না, নুন খাইয়া গুন গায় না, খরাফর বাচ্চাইন্তে তখন জানে কয় কিতা, তুমি কওছাইন তুলো নায়, তুমি কওছাইন জানে আর জাররা না আমার, বুঝছো নি? আল্লাহ, তুমার আল্লাহর দোয়াই লাগে, মুখটা বন্ধ করো। আমার রান্দা আমি রান্ধি, আমার তো কুনু কষ্ট অয় না। তুমার অত জ্বলা কিতা লাগি জ্বলে? তুমি একলা বাজার করো নি, আব্বা কিতা বাজার করে না? আর তুকার বাড়িয়া মাততো না, তুকার বাড়িয়া মাততো না, দুনিয়ায় বান্ধে বেগা, দুনিয়ায় বান্ধে বেগা, বেটা গেল কই? অখন পর্যন্ত বেটার খবর নাই। আমি কুন জাগাত বাস ভরিয়া বেটা মরবো, কুন জাগাত বাস ভরিয়া মরবো? তুমি বাপ না, তুমি ফুয়া মাঝে মাঝে বুঝি না, ইটা কিতা লাগাইছো আব্বার উপরে তুমি? তে কিতা কইতাম? বুড়া মানুষটারে তুমি এটা শান্তি দেও না। কিতা শান্তি দিতাম? দুনিয়ায় বান্ধিয়া মেঘার বাজার আটো মানুষ রইছইন না, সারা বাড়িত আইয়া হামাইরা। বেটার অখন পর্যন্ত উসকুস নাই। ও তুফানর মাঝে কত মায়াতে শান্তি লইয়া যাও না, খালি লইয়া গেলি না কিতা লাগিয়া? দেখো যে আস্তে আস্তে ঘুম ঘুম করে লইয়া যাই। লাগাইয়া রে, বন্ধু তুমি আইলে না, আমার মনের মানুষ হইলে। ওটা বাজান রমজান আলী, কার ডেক খালি করিয়া আইলা রে বাবা? অমতে, হ্যাঁ? আমার এখান কথা হুনো। ও। বিশ্বাস করো, বিশ্বাস করো, আমি চুরি চামারিটা ছাড়ি দিছি রে বা। ওটা বাবা, রমজান আলী, চান কেমনে দি উঠলো রে পুত? এরে, আমার কথা হুনো, হাছা কথা কইরাম। কোথায়? কটাই চাচায় কইছইন না নি? আমারে পাতলা চাতলা একটা কাম দিবা। হ্যাঁ, তো ও পাতলা চাতলা কাম দি কিতা তুমি চলি যিবায় নি? ও, চলি যিতাম পারমু। মামায় যে বুদ্ধি দিছি, মামার বুদ্ধি হুনো। তুমি এখনো কিতা ফকির বেটি বিয়া করছো না নি? মামার বা? বাগনা হুনো, সব যে সহজ এবং পাতলা কাম যেটা, তালা লইয়া বই যাও, তিন পয়েন্টের মুখো ভিক্ষা করা, ওগুই সবচেয়ে পাতলা কাম রে পুত। গুলামর ফুয়া, চুরি ছাড়ছি আমি, তুই আমারে এখন সম্বর্ধনা দিতে, হি? তুই আবার আমারে কুবুদ্ধি দিরে। এই, তোর পূর্বপুরুষ কিতা ভিক্ষুক আছলা নি বে, হি? মুই ফকিরর বংশ নায় বে, মুই জমিদার, জমিদার, মতই জমিদার এক নামে চিনে, বুঝছত নি? আমার দাদা কিতা আছলা জমিদার, জমিদার। কিতা জমিদার, ইখান বুঝলাম রে বাবা। হ্যাঁ। গাঞ্জা খাইতে খাইতে না নি, একবারে ফকির অই গেছো। আর তুমার 14 গোষ্ঠীর মাঝে মনে হয় হকলটিউ ফকির আছলা। না, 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 বাগনা, ইখান কইও না। আমরা ফকিরি লাইন একটা আছিল। ইটা আর জগৎ, বুঝছো নি? ফকিরি লাইন অইলে গিয়া রে, এই মতই মিয়ার বংশধর যারা আছলা, ফকিরি লাইনর মানুষ আমরা, বুঝছো? তুই বাক্কা কায়দা করি মাতরে দেখরাম। যাইতে নি না খেসি দিলাম অখন হকটা। আমরা বংশ তো বেটা কায়দা কানুনের বংশ বে। খাড়া, ওদিন আমি বংশধর, বুঝছো? আফজল রে বাবা, কুনতা মাতিছি না। আফজল রে বাবা, কুনতা মাতিছি না। মামা, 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 একটা মিনিট, মামা। যাইবে নি না, যাইতে না? বাবা, একটা মিনিট, এই যে নদী দেখরায়, নদী সাক্ষী মামা, চাইয়া দেখো তুমি, নদী সাক্ষী, সাক্ষী। ও আচ্ছা, ওদিন আরে গো, আমার কুনতা মাতিছি না, নাইলে বুঝছস নি? একলা অইয়া এমন বাদাম দিলাম অনে। বুঝছস না, রমজান। মনে করে তুমি চাই দিছি বলি। যেগুরে পায়, ওগুরে লইয়া আইও, আইনা বাড়িত খাওয়াই দেয়। দেখো, তার আজকে যাত্রী তো তুই আইছি। এ ওরে, এ রমজান। খাড়া, খাড়া, খাড়া। কিতা বা, কিতা অইছে? কিতা অইছে জানোস না নি রে, কার বাড়ি ফুয়া নিমসার ঘরো নিমসা, ই বাটিয়ারা, বাটিয়ারা, হো। না। না, খানার এই বড়িয়া যখন লাগাইমু তখন জানবায়, বুঝছো নি? তুমরার কিতা খাল চামড়া নাই নি? অউ যে আমার বাপে যেমনে ডাক দিলা, "এই আইও, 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 আমার বাড়িত খাইলিবা আইয়া।" অউ যে দৌড় তুলি যে গেলায় গিয়া, তুমরা কিতা বাড়ি ঘরো ডেগুক বয় না নি চুলা? এরে, তুমার বাপরে কিতা আমরা কই নি আমরারে খাবাও? আমরারে যাচিয়া নিয়া খাবাই। হায় রে হায়, আমার বাপর ইকটা অভ্যাস অইগেছে। মানুষ পাইলে নিয়া হুয়াক করি বাড়িত নিয়া খাওয়াইন। তে এই বুলিয়া তুমরা কিতা ডেইলি ডেইলি প্রতিদিন মানষর বাড়িত যাইতায় নি? প্রতিটা দিন তুমরা যাইতায় নি মানষর বাড়িত? তুমরা কিতা নিজে রুজি রোজগার কররায় না নি? এই, তুমরা নিজে ভাত উত রান্ধিয়া খাও না কেনে? তুমরা নিজর ঘর আছে, ফ্যামিলি আছে, সবতা আছে, মানষর বাড়িত গিয়া পেট পালাত থাকো কেনে? ও বাবা রে পুতরে, আইজকুর ওয়াজ আমার মুখায় কেনে, হে? তোর বাপর খাইছলত খারাপ, আস্তা গাঁওর মানুষরে ডাকি ডাকি নিয়া খাবায়, আর তুই আইয়া দুষে আমারে। এই ফুয়া, এই তুকার বাড়াইয়া মাতিস না, তুকার বাড়াইয়া মাতিস না, যেমনে ধরমু গর্দনাত মুড়া মারি কল্লা ভাঙ্গি ফালাই দিমু, ফুয়া কারবারি করো কারবারি। হি, তুই কিতা মাততে চাইরে, এই, তুই কিতা মাততে চাইরে নি? আমি কিতা তোরে ওয়াজ কররাম? আমি যে আইজকু নিয়ত করি বার অইছি, যতগুরে পাইমু রাস্তাঘাটে, যত হালার ফুয়াইন্তে গিয়া আমার বাড়িত খাইছইন, অতগুরে বেইজ্জত করমু। ইতা ই গাঁওর কুনুগিয়ে কিতা ঘরো পাইন না, ঘরো বউয়ে রান্ধে না, গেলাগি গিয়াও কটাইয়ে কইলো আইও, আর গেলাগি গিয়াও উগার খালি করিলো। হি, শরম হায়া কিচ্ছু নাই, লাজ লজ্জা কিচ্ছু নাই, মানষর বাড়িত যাইন গি পেট পালাত। হি, খরাফর ঘরো খরাফ অকল রে। হুনো, তুমারে বালা টিকে কইয়ার, বুঝছো নি? যুদিন জিন্দেগিয়ে জীবনে আর যুদিন দেখিলিমু আমার বাপ কটাই মিয়া লই গেছো আমার বাড়িত, এক বাড়ি মারি দিলাম, উলা মারুন দিয়া ফুয়ালা মারি ফালাই দিমু। কারবারি করো কারবারি। এ বেটা, এই, ইতা ওয়াজ নানি, তোর বাপরে গিয়া দেখি যা। তোর খাইছলত বদলাইবো, আমরা মুক্তি পাইমু। আইজ কিতা বাড়িত দুতরা গুটা খাইয়া বারইছত দিবে? হি, যেগুরে পাইরে অগুরে ওয়াজ করে, ইতা কিতা লাগাইছত? গাঁওর মানষে যুদি বেরিয়ে এক চুপ দেয়, কুন্তা করতে পারবে নি রে? কিতা কইরে রে বাটিয়ারা, বাটিয়ারা, গাঁওর মানষে আমি মনাইরে দুনাইতো না নি, উড়াইতো গাঁওর মানষে আমারে। এ রে, যেমনে দরবারে টান মারি দুনিয়া থাকি তুলি ফালাই দিমু। ও মনাই ভাই, ছাড়ো বা, দুরো, আমি তুমার লগে মাতরাম নি। দুরো, আমি মনো করছি আরো কিগুর লগে মাতরাম। মাথা খান ঠান্ডা করো বা, কিতা বিষয় আমারে ভাঙ্গিয়া কও। কিতা বিষয় তুই জানোস না, নয়া করি তোরে আবার কইতাম অইবো নি? আমার বাড়িত আমি চাইরাম না, আমার বাপর লগে আমার কুনু মানুষ গাঁওর আর যাইতা গিয়া খাইতাই। প্রতিটা দিন আমার বউগুর শান্তি নাই। রানতে, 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 রানতে গাঁওর মানুষরে খাওয়াইতে, খাওয়াইতে বেটা অউ বার অইয়া যায়, গিয়া অউ এগু ধরিয়া লইয়া। অউ বার অইয়া যায়, গিয়া আরোগু ধরিয়া লইয়া। এখন তুই গেছলে না? গেছি, গেছি রে বা, খাইছি রে বা। পেট ভরি খাইয়া আইছি রে বা। হ্যাঁ, পেট ভরি তো খাইতে পারো মানষর। মানষর খাইতে খুব আরাম লাগে, নিজর খাইলে ইলা আরাম লাগে না। হুনো, আল্লাহ কা বাস্তে আমার বাপ যুদি নাই, তুমরা যাইবায় না, ঠিক আছে? আচ্ছা, ও বা, এখান হাছা কথা কই রে বা, বিশ্বাস করো। হুনো, আমরা তুমার বাপর লগে যাচিয়া যাই না, না গেলে বেটায় কান্দন আরম্ভ করে। গতদিন আমি কইছি যাইতাম নায়, বেটায় আমার আতো ধরি কান্দি দিছে ভাত খাইবার লাগি। অখন কওছাইন কিলান যাইতাম না, গেলাম, যাওয়ার পরে মায়া করি চাইরটা ভাত খাওয়াইছে, পেট ভরিয়া খাইয়া আইছি রে বা। বুঝিলছি, গেছস আমার বাড়িত, আমার বাপর লগে গিয়া পেট ভরি চাইরটা খাইয়া আইছস। আর আল্লাহ কা বাস্তে দয়া করিয়া, আমি বার অইছি অখন নিয়ত করিয়া যে গাঁওর যারে পাইমু এনরে উঠাইমু, তুমার তানরে যুদি আমার বাপে টানইন ভাত খাওয়ার লাগি আমার বাড়িত, তুমি তাইন যাইবায় না। আর নাইলে কুনদিন গাঁওর সবটিন মারি ফালাই দিমু। ভাতর মাঝে বিষ অলান মাখাইয়া দিলাইমু ডেগো, বুঝছো নি? আর খাইবায়, খাইয়া খাইয়া চাটিয়া চাটিয়া মরি যিবায়, বুঝছো? ইয়া আল্লাহ, ই কিতা কও বা? বিষ খাওয়াইয়া মারিলিতায়, হি? ইখান কথা খান ঠিক কইছো না রে বা। তুমার বাপর নিয়ত কত বালা, হি? তাইন মানষরে মায়া করি নিয়া চাইরটা ভাত খাওয়াইরা, হি? আর তুমি কইরায় বিষ খাওয়াইয়া মারিলিতায়, ইখান ঠিক নায়। হায়, জানো, অলান অকর বইনারির ফুয়ারে ঠাস করি একটা দিলাইতাম, বুঝছো নি? এই, চিনস তো, চিনস, তুমার বাপর নিয়ত বালা, আমার নিয়ত বালা না, না নি? না, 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 তুমারও নিয়ত বালা, তুমারও নিয়ত বালা আছে। তোরে কইছি কিতা হুন, তুই আর জীবন জিন্দেগিয়ে আমার বাপ যুদি ডাকইন, টানইন, তুই যাইবে না। গাঁওত যত করে পাইবে, না, না, অত করে উঠিয়া কইবে। আসল কথা হুনো, কটাই চাচায় কইছইন আমারে এখান কাম দিবা। এখন আর আমি মানষর ঘরো ভাত চুরি করি খাওয়া লাগতো নায়। কাম করিয়া ভাত খাইমু। আচ্ছা, আচ্ছা, তোরে বাবায় কইছইন কাম দিবা? কাম দিবা কইছে। জানি না কুন কাম করাইবা তোরে, যাইতে যাইতে, যাইতে কও। না, আমি বাজারো যাইতাম। বাজারো যাইতে? অয়। বাজারো যাইতে সময় যত করে পাইবে, অত করে উঠিয়া আইবা। কটাই চাচার ফুয়ায় মনাইয়ে উঠিয়া কইছে, যুদিন তার বাপ কটাই মিয়া কেউরে টানইন, তার বাড়িত ভাত খানির লাগি, তাইলে কটাই মিয়ার লগে যাইতাম না, নাইলে মনাইয়ে ভাতর লগে বিষ খাওয়াই দিবো। আচ্ছা, তে আমি অউ ওয়াজ অখান করি করি যাই। যা, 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 আচ্ছা। যা, যা। খরাফর বাচ্চাইন, বুঝা যায় বেলবেলা মুখ আর ডেলডেলা খানি। ইতা হস্তা হোটেলর হস্তা মাল না নি। আমার বাপে বুঝইন না, উগার শেষ মনাই, হি? একবারে খাইতে খাইতে গাঁওর কেগিয়ে খাইলো না। সবটিনে গাঁওর খাইন ভাত। না, হিবাদে যাইয়া কিতা করতাম? হিবাদে যাওয়ার দরকার নাই। যাওয়ার দরকার নাই। যেহেতু তারে কই, যে রমজান, যেগুরে পাইবে অগুরে কইস, যেগুরে পাইবে অগুরে কইস, আমি যাইরাম গি আর বাড়িত। ও বাজি পাইলে কুনুগুরে কইমু, ইগেলা তো হে কন্ট্রোল করবো। খরাফর বাচ্চা, উগার উগার সবতা খালি। বাস, চাউল আইতে কই থাকি, বাস, না। বাবা, কই বেটি? ও বাবা। জি, এই রে বাবা। ও ভাই, বারো, ও ভাই, বারো, ও ভাই, বারো। অউ দেখো, মেহমান লইয়া আইছি। কিতা বাবা? আইজকু দেখি বাপ-পুত জুড়া বান্ধিয়া লইয়া আইলা, কিতা বিষয়? আমি বুঝলাম না। আব্বায় আমারে ডাকলেও তুমি কেনে করে করে বারই আইও? ভাত চাইরটা খাইছো, ঘুমাই থাকো কত সময়। ওই রে পুত, হুতি উগি যা, বুঝছো নি? এরে, উপরর ফ্যান ছাড়িও, বেশি গরম লাগলে নানি টেবুল ফ্যানও ছাড়িও, বুঝছো নি? হকলতাত বাফর মাতো নাক গলাইও না, যাও। ঘুমাইতে আর পারলাম নি। বিছনার মাঝে উঠলেও মনে অইবো, সেই যে বিছনার মাঝে আগুন লাগাইছে। ওবা মন্তাজ, তুমরা বাপ পুতর কিতা হায়া শরম নাই নি বে, হি? দেখছত নি বেটা, কটাই ভাইয়ে লইয়া আইন নানি ভাত খাওয়াইতা, আর তান ফুয়ায় নানি বেইজ্জত করে। ইতা বাপ পুতর খাইছলত। কটাই চাচা, অউ তুমার মেহমানদারি নি বা, হে? ও মন্তাজ, বাপ দে। আসলে তুমরা তো আমারে ভুল বুঝিলায় মনে করি। ওবা, দুসরা কুনু কালাম না, তুমার মুখ অফ করো, আমি মাতরাম। মুখ অফ করো। ওবা, তুমার ফুয়া গুতারে লইয়া চুপে চুপে বাড়ি যাও। ভাত তরকারি কিচ্ছু নাই। আমার যা আছিল ডেগো, আমি সারা খাইয়া বার অইয়া আইছি। ছি, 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 ছি। ডেগ ভর্তি ভাত তরকারি। অউ আল্লার দানা খাইয়া ইয়া কিলা তুমি হাজম মিছা মাত মাতরায়। বৌমা, ই পাগলর মাত তুমি হুনিও না। যাও চাই, আমরার লাগি ভাত লও। বাবা, সাফ সুজা কইয়া দিলাম, এরে লইয়া যুদি ঘরো ঢুকবায়, তাইলে খুব খারাপ অইবো। কিতা কইলে না? দেখরায় নি তুলো নাহি? বাবা, তুমি ফতর ফতুয়া মানুষর লাগি আমার বিরাট তুলি যায়। খবরদার কইলে, হারামজাদার ফুয়া, ফতুয়া কইবে না। এরা আমার মেহমান। কিওর মেহমান ভাই? হে? কিওর মেহমান? প্রতিটা দিন অগুরে অগুরে যেন পাইলে, আইনা ঘরো ভাত খাওয়াইলা, হে? আর আমার বউ এগিয়ে রানতে রানতে তাইর জান শেষ। ও তুমি কিতা কইলায়? তুমি আমারে বদনামি বানাইরায় কিতার লাগি? আমি কইছি নি কুনুদিন যে আমার রানতে কষ্ট অয়? আব্বায় মেহমান লইয়া আইন, আমি খুশি মনে তারে রান্দি বাড়ি খাওয়াই। আমি জানি বেটি বৌমা, তুমার যে কষ্ট অয়, কষ্ট অইলেও তুমি খুশি অইয়া খাও। কিন্তু এই হারামজাদার ফুয়ায় তো বুঝলো না। কটাই ভাই, বাদ দিলাও রে বা। অমনে, আর কুনুদিন আমরা তুমরার বাড়ি আইতাম না। অয় মনাই ভাই, তারপরে তুমি কটাই চাচার লগে বেয়াদবি করিও না। আটো আব্বা। হারাম মন্তাজ চাচা, আইজ তুমার তানোর সামনে বাবায় কইতে অইবো, কুন কারণে তাইন যারে তারে বাড়িত আনিয়া ধরিয়া খাওয়ানি লাগে। বাবারে, আমি যারে তারে ধরিয়া আনিয়া বাড়িত হারাই না রে পুত। আমি মানুষ চিনিয়া, বুঝিয়া, জানিয়া আনিয়া তুই হারাই। কেনে বা কটাই ভাই? এর কারণ কিতা? অমন থাকে। আমার ফুয়া কিবা আছিল? তুই তো তোর নিজর চউখে দেখছিলে। আমি কটাই মিয়া যে গরিব আছলাম, কতদিন হাগ ভাত আর পানি ভাত ছাড়া আমার কপালে জুটছিল না। কতদিন আমি উপাস আছলাম, ইতার কুনু হিসাব নাই। হ্যাঁ? ইতা কিতা মাতো বাবা? ওই রে পুত, মাসর পর মাস গেছে, কুনুদিন মাছ মাংস ইচ্ছা থাকলেও আনিয়া খাইতাম পারছি না বেটা। কিন্তু কেউ ডাকিয়া নিয়া আমারে চাইরটা ভাত খাওয়াইছে না। আল্লাহ, আল্লাহ যায়, আইজ আমারে পয়সাআলা বানাইছইন। কিন্তু ই দিনগুলা আমি ভুলতাম পারি না রে বাবা। বুঝলাম চাচা, আল্লায় তুমার দিন ফুরাইছইন, কিন্তু ইখান বুঝলাম না, তুমি মানষরে পথ থাকি ধরি ধরি আনিয়া খাওয়ানির কারণটা কিতা? হ্যাঁ, সব মানষরে নায় রে পুত, আমি গাঁও তুকাই তুকাই আবার কে হাগ ভাত, পানি ভাত ওটা দি খার, তুকাই তুকাই আনিয়া খাওয়াই। আব্বা। পাইছো নি তুমার কারণ? অলা অভাবী মানুষ দেখলে আব্বায় তারার মাঝে নিজর ছায়া দেখইন। অউ তাইন ধরি ধরি আনিয়া চাইরটা ভাত খাওয়াইন। আমি সবটাউ জানতাম, কিন্তু তুমার কাছে কইছি না, আব্বার নিষেধ আছিল। বাবারে, সমাজো ইলা কিছু মানুষ আছে এখনো, কেউ পানি ভাত, নুন ভাত দিয়া খাইয়া দিন কাটাইলায়। চেষ্টা করি তারারে এক জারা বালা কুন্তা খাওয়াইতাম, আর আমারে সহযোগিতা করে আমার অউ বৌমায়। আমি অউ সমস্ত মানুষর মুখে যেন হাসি ফুটানির চেষ্টা করি রে, আর কুন্তা না। আব্বা, তুমি কান্দিও না রে আব্বা। আইজ থাকি ই দায়িত্ব আমার, আমি নিলাম অউ দায়িত্ব। আমি আস্তা গাঁওর মাঝে আটি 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 মানুষরে লইয়া আইমু, আইনা তুমার কাছে দিমু আব্বা। তুমার নিজর আতে মানুষরে খাওয়াইবা আইজ। আর আমি যতদিন বাঁচি আছি আব্বা, আপনার কুনু মেহমানর আমি অযত্ন অইতে দিতাম না। আলহামদুলিল্লাহ। আপনারারে কইতাম, আপনারা যারা বিত্তশালী অকল আছইন, এক জারা চেষ্টা করবা আপনারার আশপাশ মানুষর থুড়া যেন হাসি ফুটাইতা পারইন।